안녕하십니까, 이정입니다. 집이 다 얼게 생겨서 지금 도착하자마자 지금 벽난로를 폈습니다. 청소가 안 돼가지고 지금 엉망이네요. 우와, 와, 우리 식물들 때문에 오늘 기름 주유하러 왔습니다. 아유, 이거 오랜만에 와가지고 저 일단 뚜껑이 화력이 굉장히 세가지고 이게 기둥이 이렇게 올라가서 거의 한 지금 아저씨 오셨나? 이렇게 해서 아마 이렇게 연통에서도 열이 발산이 되는 것 같아요. 굉장히 잘 타고 따뜻합니다. 이렇게 지붕이 엄청 높잖아요, 저희가. 그래도 이거 하나 피고 이 보일러에 기름을 들어가면 와, 한증막입니다. 작년에 떼다만 장작이 다행히 있어서 지금 불을 한번 지펴봤습니다. 청소가 안 돼가지고 여기 집을 너무 많이 펴놓은 바람에 따뜻하게 저거를 크게 한번 틀어보자. 우와, 따뜻합니다. 저희가 이 벽난로를 이렇게 설치할 때 좀 금액은 좀 있어 이렇게 정말 좋은 걸로 구입을 했어요. 근데 역시 이 통나무도 이렇게 큼지막한 것도 그냥 하나 정도 들어갈 수 있고, 이 불 조절만 잘 해놓으면 이렇게 넣어놓고 아침까지도 불씨가 이렇게 사라져 죽지 않고 살아 있습니다. 은은하게 이제 홀로 타는 거죠. 어제 우리 후배가 와서 여기다 불을 지펴놨나 봐요. 지금 보니까 불씨가 있어서 거기다 바로 붙이니까 이렇게 따뜻한 상황이 되었습니다. 여러분도 이렇게 벽난로 빼치가로 이렇게 하실 때는 좀 용량이 큰 거를 이렇게 하셨으면 좋겠어요. 저희도 처음에 이제 모를 때는 이렇게 조그만한 거, 이 앞에 있는 크기 정도. 근데 저희는 지금 이렇게 가글을 치면서 이렇게 돌아가잖아요. 이렇게 이 정도인데 거의 한 2m 정도 될 것 같습니다. 이 정도면 이렇게 나무도 입구가 커가지고 톱질을 그렇게 심하게 하지 않아도 웬만한 거는 이렇게 어슷하게, 깊이도 거의 한 1m가 넘는 것 같아요. 그래서 넉넉하게 또 오래, 저번에 우리 자연인 오빠네 집에 볼 때 이렇게 일반 우리 옛날 그 재래식 그 벽난로를 보면은 엄청 장작을 많이 먹어버려요. 그래서 나무가 감당이 안 되거든요. 근데 저희는 얼마든지 이렇게 효율적으로 아낄 수도 있고, 그 불 조절에 따라서 여기에 불 조절 구멍이 있고 저 위에도 이렇게
있잖아요. 그래서 지금 아까 급하게 피우느라고 막 다 지금 어이구 불 끈다. 저번에 불 났잖아요. 옛날에도 이거 하다가 이렇게 이거를 이 정도 이렇게 조그만하게 해놓으면 엄청 오래 타요. 근데 지금 추우니까 아이고 불 튀어나오면 옷에 이렇게 자니까 불이 금방 사라지죠. 이렇게까지 연통까지 해놓으면 여러분도 따뜻한 겨울을 나실 수 있습니다. 저는 이렇게 시골 전원주택에 살면 이런 누구나 로망이잖아요. 이런 벽난로 하나 가지시는 게. 근데 정말 저는 잘 선택했다고 생각합니다. 엄청 따뜻합니다. 화력을 세게